올렸어. 봐봐. 기다려봐. 아니야. 매워. 매워. 맵지. 안 매워는 아니고. 눈이 아파. 왜 카톡 소리 하는데 안 보지? 왜 카톡 소리 하는데 안 보지? 카톡 소리랑 봐야지. 고기 끊었어? 이걸 어떻게 끓어요? 이거 윈유리가 김장 다 넣은 거야. 진짜요? 근데 먹을만 해서 갖고 왔어. 귀여워. 우리 김치 이제 없잖아. 네 젓가락 시장 같은 그런 영상이 나오네. 오빠 엄마가 자꾸 웃겨. 준비 안 하고 왔어? 왜 안 와봤지? 내가 이제 이거 넣으면 안 돼요? 부치고 나서 그러면 안 되지. 이렇게 분이 안 붙지? 안 붙어. 노래. 축하합니다. 생일 축하합니다. 사랑하는 나비 생일 축하합니다. 우와. 해피 축하해라. 잘 찍어. 생일 축하합니다. 다 불러있네. 내가 봤을 때는 미세먼지 있었는데 미세도 없네. 와, 이거 되게 따뜻하다. 원래 있었던 우리 집에 이렇게 타는 잘 쌌네. 도끼가 보라고요? 그게 없어. 기계를 여기다 올리라고? 이게 하고 나서 제대로 만든 거. 이게 제일 처음 거야. 맛있네. 그럼 발목 되게 추워 보인다. 안 추운가?
유튜브 각인데?